The temperature quotient of resistance alpha, temperature coefficient. Temperature coefficient of resistance elagaithe untundo resistivity kuda untundi. So that also we will discuss. So temperature quotient of resistance alpha, that is what we're talking about. So is alpha. So you can actually use alpha is equal to R2 minus R1 by R1 into T2 minus T1 per degree centigrade. Is this what I have dealt with yesterday? In choosing alpha is equal to R2 minus R1 by R1 into T2 minus T1. Dinne ela raskochante alpha is equal to delta R by R delta T and raskochu. Idena manam chesindi. So where T1, T2 are temperatures, where resistances are R1 and R2. This is okay. So if you remember this, we have done this, but actually idi kaadu manam chesindi. Manam chesin dantlo em vastundante R2 minus R1 by R1 T2 minus R2 T1 vastundi. R1 T2 minus R2 T1 vastundi. Adi eppudu use cheyalante 300 degrees kante ekku unnappudu aa formula use cheyali. Below 300 degrees unnappudu basically ee formula use cheyali. So this is used for temperatures below 300 degrees C. Okay, 300 degrees C kante takku unte appudu idi use cheyali. So let's see R2 minus R1 ante delta R by R delta T, which is also right. Igo ide formula ni inka ela raskochu ante R2 is equal to R1 into 1 plus alpha delta T. Correct ana chudandi. R2 minus R1 is equal to T2 minus T1 ni delta T raste alpha R1 delta T avutundi. So it becomes 1 plus alpha delta T, which is the value of R2. So R2 is equal to R1 into 1 plus alpha delta T. So this is the resistance at temperature T2. Delta T and the change in temperature. Let's take an example. Okay. Given alpha is given. .00125 per degree centigrade. At 300 Kelvin annadu. Where resistance is one ohm anta. 300 Kelvin daggara resistance ent undandi? 1 ohm undi. So is asking you to find the temperature where resistance is 2 ohm. Find the temperature where resistance is 2 ohm. So now alpha value is given at 300 Kelvin. Temperature is 1 ohm, adi kuda ichadu. So obviously temperature 2 ohm, resistance 2 ohm avalante temperature perigala taggala. Should it increase or decrease? You can simply raise your hands. No need to, yeah. So it should increase, right? Increase. So I can use the concept of this R2 is equal to R1 into 1 plus alpha delta T. This use case. So R2 is 2 ohm
and R1 is 1 ohm, right? Into 1 plus alpha into delta T. Okay. So let's continue. Then you can continue with them. Says that 2 is equal to 1 into 1, 1 plus alpha delta T. Then 2 minus 1 is 1. What is the value of delta T? Is it 1 by alpha? So 1 by alpha ante is it? Can I write this as 1.25 into 10 power minus 3 rayocha dinni? అలా రాస్తున్నాను, రాస్తే పైన 1000 అవుతుంది, డివైడెడ్ బై 1.25 అంటే 5/4 కదరా. సో డెల్టా టీ అంటే చేంజ్ ఇన్ టెంపరేచర్, టీ టూ మైనస్ టీ వన్ ఇస్ ఈక్వల్ టు ఇస్ ఇట్ 800. Then T2 is equal to T1 plus 800. T1 ante elago 300 kabatti. 300 plus 800, which will give you 1100. So the final temperature is 1100 Kelvin. And the nth temperature increase chesthe 2 ohm ayindo chusara. Okay. Let's take another example. I want you to do this. Suppose a wire has resistance 2.5 ohm. A wire has resistance 2.5 ohm. A wire ki resistance 2.5 ohm undanta at 100 degrees C. 100 degrees C degara. And alpha is given as 3.6 into 10 power minus 3 Kelvin inverse. ఇప్పుడు ఈ రెండు క్వశ్చన్స్ లో ఒక చిన్న మేజర్ కాదు పెద్ద మేజర్ డిఫరెన్స్ ఉంది. ఫైండ్ రెసిస్టెన్స్ ఎట్ ట్వంటీ ఫైవ్ డిగ్రీస్ దగ్గర రెసిస్టెన్స్ కావాలంటే ఇప్పుడు 2.5 కంటే తక్కువ ఉంటుందా ఎక్కువ ఉంటుందా అండి? అది 2.5 100 డిగ్రీస్ దగ్గర 2.5 ఓం ఉంటే ఆల్ఫా వాల్యూ ఇచ్చాడు, రెసిస్టెన్స్ అట్ 25 డిగ్రీస్ అన్నాడు. 25 డిగ్రీస్ దగ్గర రెసిస్టెన్స్ ఎక్కువ ఉంటుందా తక్కువ ఉంటుందా అని అడుగుతున్నా. విత్ ఇంక్రీజ్ ఇన్ టెంపరేచర్ రెసిస్టెన్స్ ఆల్సో ఇంక్రీజెస్. With increase in temperature, resistance also increases. But the temperature decrease in the resistance decrease of the. So, no problem. Now, the thing is, unit per degree C lo undi, temperature Kelvin lo ichadu. Ikademo alpha Kelvin lo undi, temperature degree C lo ichadu. Dani valla evana difference ostunda? And is na question. ఆల్ఫా వాల్యూ పర్ డిగ్రీ సి ఉంటుంది పర్ టెంపరేచర్, ఇక్కడ పర్ కెల్విన్ ఉన్నాయి, ఏదైనా ఓకే పర్లేదు. బట్ ఇక్కడ పర్ డిగ్రీ సి ఇచ్చి టెంపరేచర్ 300 కెల్విన్స్ లో మెన్షన్ చేశాడు, మనకు ఆన్సర్ కూడా 1100 వచ్చింది. ఇక్కడేమో డిగ్రీ సిస్ లో ఇచ్చాడు కానీ ఇక్కడ కెల్విన్ లో ఇచ్చాడు. డస్ ఇట్ మేక్ ఎనీ డిఫరెన్స్? నో, ఎస్, ఇట్ డస్ నాట్ మేక్ ఎనీ డిఫరెన్స్ బికాస్ చేంజ్ ఇన్ టెంపరేచర్ ఈస్ సేమ్ ఇన్ బోత్ సెంటిగ్రేడ్ అండ్ కెల్విన్. సెంటిగ్రేడ్ ఎందుకంటే మనకి ఇక్కడ డెల్టా టీ వాల్యూ ఇంపార్టెంట్ కదా, ఎందుకంటే టీ టూ మైనస్ టీ వన్. ఫర్ ఎగ్జాంపుల్ 0 డిగ్రీ సి నుంచి 20 డిగ్రీ సి దగ్గరికి వెళ్ళామనుకోరా, చేంజ్ ఎంత వచ్చింది? 20 వచ్చింది కదా, 20 మైనస్ 0. 0 డిగ్రీ సి అంతే ఎంత? 273 కెల్విన్. 20 డిగ్రీ సి అంతే ఎంత? 293 కెల్విన్.
మళ్ళీ వీరికి చేంజ్ ఏమవుద్ది, 293 మైనస్ 273 20 అవుతుంది కదా. సో ఇఫ్ యూఆర్ డీలింగ్ విత్ ద చేంజ్ దెన్ కెల్విన్ ఆర్ సెంటిగ్రేడ్ విల్ బి సేమ్, బట్ ఫారెన్హైట్ సెంటిగ్రేడ్ విల్ బి డిఫరెంట్. సో ఆ సిచ్యువేషన్ వచ్చినప్పుడు మనం చూద్దాం. హౌ ఎవర్ ఇక్కడ అది చేయాల్సిన అవసరం లేదు. ఓకే, సో వీ యూజ్ ద సేమ్ ఫార్ములా, ఆర్ టూ ఈజ్ ఈక్వల్ టు ఆర్ వన్ ఇంటూ వన్ ప్లస్ ఆల్ఫా డెల్టా టీ. సో ఆర్ టూ ఇజ్ ఈక్వల్ టు 1 ప్లస్ ఆల్ఫా డెల్టా టీ. అయితే మనం ఇక్కడ కనుక్కోవాల్సింది ఆర్ వన్ వాల్యూ అండి, అవునా? ఆర్ వన్ వాల్యూ కనుక్కోవాలి, ఆర్ టూ ఆల్రెడీ తెలుసు కదా. సో ఆర్ టూ ఎంత అంటే 2.5, ఆర్ వన్ మనకు తెలియదు, ఇంటూ 1 ప్లస్ ఆల్ఫా ఎంత అంటే 3.6 ఇంటూ 10⁻³, కరెక్ట్, ఇంటూ చేంజ్ ఇన్ టెంపరేచర్ 125 నుంచి 100 కి చేంజ్ ఎంత అంటే 75. సో so the value of R1 is 2.5 divided by ఎంత అమ్మా ఇది 3.6 ఇంటూ 75. సెవెంటీ ఫైవ్ ని 300 బై 4 రాస్తే 4 ఇంటూ 0.9 విల్ గివ్ యూ 3.36. ఇక్కడ 300 అంటే 90 ఉంటుంది, 9 అంతేనా? The value of 3.6 into 75 is 9.3, 270 kada, 270 untundi ante 0.27 vastundi ante I think I can write this as 1.27. em antaru? So 2.5 divided by 1.27 is around 9.225. okay, so 2.5 divided by 1.27 will give you I think 1.97 ohm. That's the answer, and this is the answer actually. ఇక్కడ ఈ వాల్యూని ఎలా క్యాల్కులేట్ చేశాను చూడండి, దీని 75 ని 300/4 రాశాను, అది మ్యాథమెటికల్ మీరు చేసుకోండి. ఓకే, is this clear? Shall I go to the next page? Okay, fine. So this is the temperature dependent of resistance. అప్పుడప్పుడు కొన్ని క్వశ్చన్స్ అడుగుతారు, ఎలా అంటే బేస్డ్ ఆన్ ఓమ్స్ లా విల్ డిస్కస్ వాట్ ఆర్ ఓమిక్ కండక్టర్స్ అండ్ నాన్ ఓమిక్ కండక్టర్స్. సో విల్ సీ దాట్ ohmic and non-ohmic conductors. We'll see what are ohmic and non-ohmic conductors. It's very simple. The conductors which obey Ohm's law are called ohmic conductors, and the conductors which do not obey Ohm's law are non-ohmic conductors. ఓకే, ఇప్పుడు ఓమిక్ కండక్టర్ అంటే ఓమ్స్ లా ఒబే చేయాలి ఎట్ కాన్స్టెంట్ టెంపరేచర్. సీ, లెట్ అస్ డిఫైన్ ఓమ్స్ లా. ఇక్కడ మనం ఓమ్స్ లా అంటే ఓమ్స్ లా ఆల్రెడీ డిరైవ్ చేసాం, బట్ కొంచెం అఫీషియల్గా ఓమ్స్ లా అంటే ఏంటో రాద్దాం ఇంగ్లీష్లో. సో
ఎలా రాయాలి ఓమ్స్ లో అంటే ఎట్ కాన్స్టెంట్ టెంపరేచర్ ఎందుకంటే టెంపరేచర్ చేంజ్ అయితే రెసిస్టెన్స్ చేంజ్ అవుతుంది ఎట్ కాన్స్టెంట్ టెంపరేచర్ ద పొటెన్షియల్ difference across a conductor of uniform across a uniform conductor okay at constant temperature the potential difference across a uniform conductor is directly proportional to the strength of electric current in it or passing through it. Okay, this is called Ohm's law. At constant temperature, the potential difference across a uniform conductor is directly proportional to the strength of electric current passing through it. And Ohm's law laga raskochu. But Ohm's law manam already derive chesam meer 10th class lo kuda adi batti pattaru. సో ఇప్పుడు సరే నేర్చుకున్నారు వాట్ ఎవర్ సో యూనిఫామ్ క్రాస్ సెక్షనల్ కండక్టర్ ఎందుకు తీసుకోవాలి అంటే యూనిఫామ్ లేకపోతే రెసిస్టెన్స్ చేంజ్ అవుతూ ఉంటుంది కాబట్టి లెంత్ ఏరియా చేంజ్ అవుతూ ఉంటాయి సో ఇలా ఒక కండక్టర్ తీసుకున్నాం ఓకేనా నీరజ్ వెరీ గుడ్ సో ఈ కండక్టర్కి ఎంతో కొంత లెంత్ ఉంది ఏరియా ఆఫ్ క్రాస్ సెక్షన్ కూడా ఉంది దీని ఎంతో కొంత రెసిస్టివిటీ ఉంటుంది అప్పుడు రెసిస్టెన్స్ ఏమవుతుందండి అంటే ఆర్ ఇస్ ఈక్వల్ టు రో ఎల్ బై ఏ అవుతుంది రో అంటే రెసిస్టివిటీ కాన్స్టెంట్ దెన్ ఇక్కడ ఒక ప్లస్ ఇక్కడ ఒక మైనస్ పొటెన్షియల్ డిఫరెన్స్ ఇచ్చాను నేను దెన్ ఐ కెన్ రైట్ డెల్టా వి పొటెన్షియల్ డిఫరెన్స్ డెల్టా వి బట్ చాలా ప్లేసెస్ లో వి అంటేనే పొటెన్షియల్ డిఫరెన్స్ అని ఇండికేట్ చేస్తారు వి ఇస్ ఈక్వల్ టు అకార్డింగ్ టు ఓమ్స్ లా వి ప్రపోర్షనల్ టు ఐరా ఇందులో పాస్ అయ్యే కరెంట్ ఇలా కరెంట్ ఆల్వేస్ పాసెస్ ఫ్రమ్ పాజిటివ్ టు నెగటివ్ దిస్ ఇస్ ద డైరెక్షన్ ఆఫ్ కరెంట్ సో వి ప్రపోర్షనల్ టు ఐ దెన్ యూ హ్యావ్ వి ఇస్ ఈక్వల్ టు ఐఆర్ సో వాట్ ఈస్ వి ఇస్ ఈక్వల్ టు ఐఆర్ కాల్డ్ ఓమ్స్ లా దిస్ ఇస్ ద మ్యాథమెటికల్ ఎక్స్ప్రెషన్ ఫర్ ఓమ్స్ లా వేర్ ఆర్ ఇస్ కాల్డ్ ద రెసిస్టెన్స్ ఆఫ్ ద కండక్టర్ రైట్ resistance of the conductor is it constant or variable is it constant or variable matladera resistance constant untunda variable untunda constant untundi ante temperature constant untene endukante anduke constant temperature ni start chesa nenu so temperature change avuthe resistance kuda change avudu ippudaku manam matladindi adhe kada okay good good so now let's try to draw a graph yes between v and i so variables v and i kaabatti so let's say I'm taking this will be the graph v versus i okay so you have v on y axis and I on x axis and let's say this angle is theta if this angle is theta can you tell me what is tan theta idi v idi I kada ee expression is it not like y is equal to mx is it a straight line passing through origin y is equal to mx straight line passing through origin so yes avish y place lo evaru unnaru ante v unnaru x place lo I undi appudu slope em avuddante r avuddi tan theta antene slope kada m so which is nothing but r so tan theta is r here okay so vi graph lo ante v on y axis I on x axis iskon graph draw chesthe tan theta is equal to r avutundi okay ఇప్పుడు ఇక్కడ ఒక ఎగ్జాంపుల్ లాగా క్వశ్చన్ ఇచ్చాడు అదేంటంటే
let's take an example based on this graph. The graph mein juddum. Conductor has a conductor, the VI graph is drawn for two different temperatures. Okay, idokati. Idokati. So this is I here, and this is V here. And this is temperature at T1, and this is temperature at T2. Can you tell me which temperature is greater? Temperature 1 is greater. How is that? Think T1 is greater. Somebody is saying both are same, okay? Both same, okay. ఇప్పుడు రెండు వేరు వేరు స్ట్రైట్ లైన్స్ కదండి, రెండింటికి స్లోప్ డిఫరెంట్, అంటే రెండింటికి రెసిస్టెన్స్ డిఫరెంట్. ఆ విషయం అయితే అర్థమైంది కదా. T1 ఇస్ ఎట్ హై రెసిస్టెన్స్, మరి T1 హై రెసిస్టెన్స్ అంటే హై టెంపరేచరే కదా. సరే, ఇక్కడ రెసిస్టెన్స్ ని R1 అనుకుందాం, ఇక్కడ రెసిస్టెన్స్ ని R2 అనుకుందాం. ఏది ఎక్కువ ఉంటే ఆబ్వియస్లీ ఆ టెంపరేచర్ ఎక్కువ ఉంటుంది, అంతే కదా. బికాస్ విత్ ఇంక్రీజింగ్ టెంపరేచర్ రెసిస్టెన్స్ ఆల్సో ఇంక్రీజెస్. ఈ యాంగిల్ ఎంతో మనకు తెలియదు, సమ్ ఆల్ఫా అనుకుందాం రా. ఈ యాంగిల్ కూడా మనకు తెలియదు, సమ్ బీటా అనుకుందాం. ఇప్పుడు టాన్ ఆల్ఫా ఇస్ ఈక్వల్ టు R1, కరెక్టేనా చెప్పండి? అది టాన్ ఆల్ఫా ఇస్ ఈక్వల్ టు R1, ఇది కరెక్టా రాంగ్? నో, దిస్ ఇస్ రాంగ్. రాంగ్. టాన్ ఆల్ఫా ఇస్ ఈక్వల్ టు R1 ఇస్ రాంగ్. రెసిప్రోకల్ ఇస్ కరెక్ట్, బికాస్ నేను ఇక్కడ డ్రా చేసిన గ్రాఫ్ ఎవరికి రా, VI గ్రాఫ్ కదా ఇది. Y ఇస్ ఈక్వల్ టు MX లో Y యాక్సిస్ లో V ఉండాలి, X యాక్సిస్ లో I ఉంటే అప్పుడు రెసిస్టెన్స్ స్లోప్ అవుతుంది. ఇక్కడ Y యాక్సిస్ లో I ఉంది కదా, ఎస్, అప్పుడు టాన్ ఆల్ఫా ఏమవుతుంది అంటే 1/R1 అవుతుంది. ఎస్, 1/R1 ఇట్ విల్ బి. So tan alpha is 1/R1. What about tan beta? Obviously 1/R2. Correct? Yes, Samit, Neeraj, good. So ipudu we know that beta is greater than alpha. Chustene telustundi. Beta greater than alpha ainappudu obviously tan beta is greater than tan alpha. ఎందుకంటే టాన్ 60 వాల్యూ √3, టాన్ 30 వాల్యూ 1/√3 కదా. అలా కూడా కంపేర్ చేసుకోవచ్చు. టాన్ బీటా ఇస్ గ్రేటర్ దాన్ టాన్ ఆల్ఫా అంటే 1/R2 ఇస్ గ్రేటర్ దాన్ 1/R1, విచ్ మీన్స్ వాట్? R1 ఇస్ గ్రేటర్ దాన్ R2. సో ఈ రెండు టెంపరేచర్స్ లో R1 రెసిస్టెన్స్ ఎక్కువ ఉంది కాబట్టి కన్ఫర్మ్ గా మనం ఏం చెప్పొచ్చు అంటే టెంపరేచర్ T1 ఇస్ గ్రేటర్ దాన్ T2 అని చెప్పొచ్చు. Is this clear? Yes, good. So ee vidhanga we can go ahead. And now, okay, clear. So these are the graphs which I have drawn for a conductor.
అంటే ఏదైతే కండక్టర్ ఓమ్స్ లాను ఒబే చేస్తుందో దాన్ని ఓమిక్ కండక్టర్ అంటారు. సో లెట్ అస్ బెటర్ రాస్తే ఇక్కడే బెటర్ ద కండక్టర్స్ విచ్ ఒబే ఓమ్స్ లా ఆర్ ఓమిక్ కండక్టర్స్. మనం డ్రా చేసిన స్ట్రైట్ లైన్ ఏదైతే ఉందో అది ఓమిక్ కండక్టర్స్ కి పాసిబుల్ అవుతుంది. నాన్ ఓమిక్ కండక్టర్స్ కి గ్రాఫ్ ఇలా ఉండదు అనమాట, వేరేలా ఉంటుంది. వేరేలా అంటే ఎలా ఉంటుంది అంటే, ఇప్పుడు ఈ డెఫినేషన్ మీకు ఈ డెఫినేషన్ అర్థమైంది కదా, ద కండక్టర్స్ విచ్ ఒబే ఓమ్స్ లా ఆర్ ఓమిక్ కండక్టర్స్. ఓమిక్ కండక్టర్స్ కి గ్రాఫ్ స్ట్రైట్ లైన్ ఉంటుంది ఇలాగా. అంటే కండక్టర్స్ ఏవైతే ఒబే చేయవో వాటిని నాన్ ఓమిక్ కండక్టర్స్ అంటారు. అవి ఏంటి అంటే సెమీ కండక్టర్స్, అవి కూడా కండక్టర్సే కానీ స్ట్రైట్ లైన్ ఉండదు గ్రాఫ్. అంటే ఎగ్జాంపుల్ చూద్దాం. ఫర్ ఎ సెమీ కండక్టర్ VI గ్రాఫ్ ఈజ్ నాట్ ఎ స్ట్రైట్ లైన్. Not a straight line. Straight line ఉంది అంటే V is equal to IR అవుతుంది కదా, కర్వ్ గా ఉంటుంది. ఎస్, ఎలా ఉంటుందో మనం చూద్దాం. ఇలా ఉంటుంది. జస్ట్ నేను ఒక చిన్న శాంపులే డ్రా చేశాను. ఇది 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 ఎందుకు ఇలా ఉంటుందో అది మనం ముందున్న క్లాసెస్ లో చదవచ్చు. ఇలా ఉంటుంది. So this is I and this is V. This is a curve for PN junction diode. In forward bias. రివర్స్ బయాస్ గానే ఉంటుంది. అది సెమీకండక్టర్స్ వచ్చినప్పుడు నేను చెప్తాను, దట్స్ నాట్ అవర్ జాబ్ నౌ. బట్ జస్ట్ ఒక పిఎన్ జంక్షన్ డయోడ్ కి గ్రాఫ్ డ్రా చేస్తే ఇలా వచ్చింది అనమాట. సో ఇక్కడ కరెంట్ ఇన్ మిల్లీ ఆంపియర్స్ అండ్ పొటెన్షియల్ ఇన్ వోల్ట్స్ డ్రా చేస్తే ఇలా వస్తుంది. ఈజ్ ఇట్ ఎ స్ట్రైట్ లైన్ అంటే నో, ఇట్స్ నాట్ ఎ స్ట్రైట్ లైన్. హెన్స్ ఇట్ ఈస్ ఎ నాన్ ఓమిక్ కండక్టర్. క్లియర్? Hence, it is a non-ohmic conductor. Is this clear? Ohmic conductor ki non-ohmic conductor ki difference ardhamaindi kada? Right. Now we'll also see the temperature difference, the temperature coefficient of resistivity. Chuddam temperature coefficient of resistivity. Resistivity ante specific resistance amma. Sorry. This is also almost same as temperature coefficient of resistance. Rendu almost same untai. But konni points discuss cheddam ikkada. Resistivity ante rho kada. So you can write rho 2 is equal to rho 1 into 1 plus alpha delta t. Ante same. Adu ela undo ila ilage untundi. Ante temperature tho paatu, see oka point nenu cheppanu. Ippudu oka wire undi, danni stretch chesthe resistance em avuthundi? Stretch chesthe, if a wire is stretched, what happens to its resistance? If a wire is stretched, it will increase. Good, Harshit. It will increase.
బట్ రెసిస్టివిటీ విల్ నాట్ చేంజ్. వైర్ ని స్ట్రెచ్ చేసినంత మాత్రాన రెసిస్టివిటీ చేంజ్ కాదు. ఎందుకంటే రెసిస్టివిటీ ఈజ్ ఇండిపెండెంట్ ఆఫ్ డైమెన్షన్స్. వాట్ చేంజెస్ రెసిస్టివిటీ ఈజ్ ఓన్లీ టెంపరేచర్. అంటే టెంపరేచర్ చేంజ్ అయితేనే రెసిస్టివిటీ కూడా చేంజ్ అవుతుంది. సో దిస్ ఈస్ రో టూ ఈజ్ ఈక్వల్ టు రో వన్ ఇంటూ వన్ ప్లస్ ఆల్ఫా డెల్టా టీ. సేమ్ ఫార్ములా, లేదా ఆల్ఫా ఇస్ ఈక్వల్ టు రో టూ మైనస్ రో వన్ బై రో వన్ ఇంటూ టీ టూ మైనస్ టీ వన్. ఏదైతే దానికి రాసామో అదే ఈరోజు స్టార్టింగ్ లో రాసాను అదే అనమాట. సో దిస్ ఇస్ ద టెంపరేచర్ కోషంట్ ఆఫ్ రెసిస్టివిటీ. అయితే రెసిస్టివిటీ ఈజ్ ఎ కాన్స్టెంట్ కదా, గివెన్ టెంపరేచర్ దగ్గర రెసిస్టివిటీ కాన్స్టెంట్ ఉంటుంది. లెట్ సీ హౌ ఇట్ చేంజెస్ విత్ టెంపరేచర్ ఫర్ సర్టెన్ మెటల్స్. కొన్ని మెటల్స్ కి రెసిస్టివిటీ ఎలా చేంజ్ అవుతుందో ఒక్కసారి అబ్జర్వ్ చేద్దాం, కొంచెం క్లారిటీ వస్తుంది ఎవరెవరికి ఎలా చేంజ్ అవుతుంది అనేది. This is the graph between temperature, absolute temperature and resistivity. Deen graph is oka material graph draw chestanu. Meer cheppali idi conductor a non conductor, ohmic conductor a kada cheppinchalu. Idi conductor kada chepthe saripothundi. టెంపరేచర్ ఇంక్రీజ్ అయితే రెసిస్టివిటీ ఇంక్రీజ్ అవుతుంది. కండక్టర్ ఏది? కండక్టర్. సో దిస్ ఈస్ లైక్ కండక్టర్. ఫర్ ఎగ్జాంపుల్ కాపర్ అన్నమాట, దిస్ ఈస్ ఫర్ కాపర్. For a conductor, with increase in temperature, resistance and resistivity both increases. Resistance and resistivity increase. Is this point okay? Right. Now I am going to draw another graph. I want you to tell me what is this graph. Is it for a conductor or a ohmic conductor or not? What the graph is, something like this. Here is rho, here is temperature, and what do you think about this one? Yes, no, not a conductor. Yes, I mean it is not a conductor, but it is a semiconductor. Semiconductor. Semiconductor ante non-ohmic. Yeah, it's not a conductor, because conductor either temperature increase either resistivity increases. Semiconductor. With increase in temperature, resistance decreases. With increase in temperature, resistance decreases. Resistance and both resistivity. What happens to them? They will decrease. So, okay, are you enjoying, are you following this theoretical part? Yeah, why is that? That reason I cannot tell you right now. Okay, I mean, ఏం లేదురా, ఈ కండక్టివిటీ ఆఫ్
చిన్న పాయింట్, కండక్షన్ జరగాలి అంటే కండక్టర్స్ లో కండక్టివిటీ దేని వల్ల వస్తుందంటే ఫ్రీ ఎలక్ట్రాన్స్ వల్ల వస్తుంది. ఇన్ ఎ కండక్టర్ కండక్టివిటీ ఈస్ డ్యూ టు ఫ్రీ ఎలక్ట్రాన్స్. ఓకే, కండక్టర్ లో కండక్టివిటీ డ్యూ టు వాట్? ఫ్రీ ఎలక్ట్రాన్స్. ఓకే, సెమీకండక్టర్ లో కండక్టివిటీ దేని వల్ల వస్తుందంటే ఫ్రీ ఎలక్ట్రాన్స్ అండ్ హోల్స్. ఇక్కడ ఫ్రీ ఎలక్ట్రాన్స్ అండ్ హోల్స్ ఉంటాయి. ఎప్పుడైతే టెంపరేచర్ ఇంక్రీజ్ చేస్తావో ఫ్రీ ఎలక్ట్రాన్స్ అండ్ హోల్స్ రెండు ఇంక్రీజ్ అవుతాయి. రెండు ఇంక్రీజ్ అయితే కండక్టివిటీ ఇంక్రీజ్ అవుద్ది కదా, అప్పుడు రెసిస్టివిటీ డిక్రీజ్ అవుద్ది. అర్థమైందా? సెమీకండక్టర్స్ చెప్పేటప్పుడు అర్థం అవుతుంది, బట్ ఇప్పుడు కూడా అర్థం అవ్వాలి. అదేంటంటే ఫర్ ఎ కండక్టర్ దేని వల్ల వస్తుంది కండక్టివిటీ అంటే ఫ్రీ ఎలక్ట్రాన్స్ వల్ల వస్తుంది. టెంపరేచర్ ఇంక్రీజ్ అయినప్పుడు యావరేజ్ రిలాక్సేషన్ టైం తగ్గిపోయి రెసిస్టెన్స్ పెరిగిపోతుంది, అందుకే కండక్టర్ యొక్క రెసిస్టెన్స్ ఇంక్రీజ్ అవుతుంది. బట్ ఇన్ కేస్ ఆఫ్ సెమీకండక్టర్ దాని కండక్టివిటీ అనేది ఫ్రీ ఎలక్ట్రాన్స్ వల్ల కాదు, హోల్స్ వల్ల కూడా వస్తుంది. ఎప్పుడైతే టెంపరేచర్ ఇంక్రీజ్ చేస్తావో హోల్స్ కూడా ఇంక్రీజ్ అవుతాయి. అప్పుడు ఏమవుద్ది? హోల్స్ కూడా ఇంక్రీజ్ అయినప్పుడు దెన్ కండక్టివిటీ విల్ ఇంక్రీజ్. కండక్టివిటీ ఇంక్రీజ్ ఏంటంటే ఆబ్వియస్లీ రెసిస్టివిటీ విల్ డిక్రీజ్.